소파 위에 옥상. 처음에 까고 나머지를 오늘 크리스마스 분위기 나지? 좋아. 우리는 왜 패스트푸드 없는데 여길 가냐고. 근데 그 여기 들어갈 수만 있었어. 여기서 이렇게 할 거지. 스키시멜로 강아지 방석이야. 그렇게 강아지 대용 강아지 대용까지 했어. 퍼퍼민트. 이름이 뭐라 그랬지? 망고맛도 됐어. 이 친구 하고 있네. Trouble, you best beware. And though deep down I know I might be headed for teardrops, now that you got me started, I just can't stop. No, no. 어제 나 짜게 먹은 거 있어? 너? 네. 어제 무서워가지고 와인 마시다가 중간중간에 맥주를 마셨거든. Ever answer what the question is? 혹시 해장은 당연히 이거 다 먹어.
you want